ôn đôi ôi bon chăm du hài ôn đôi chia lịch sân nhà hài mà định lời từ bắt sồn chân ôn đôi kê bông vụ ban hài ôn mơ nghe đông lại snai hài ôn lịch bánh hà dương thlop chlom cắt hai về tình niên ôn ơi chăm tê từ dù bệnh hai ôn từ na dù mà lẽ bơ ôn đâm bọn mụn ôn chánh tư thái nơ chạm ôn nơ trong ni hãy tôi quay mình khơi nhọn mốt bọn chấm chấm ôn lãng hôn chấm đó thương ai bài tự dụng nếu tại mình khơi sró màu ôn từng phân ách bọn cọp đam sró không sắp lên bọn lập luôn sắp chỗ lang bài băng rừng nhân càng tài nâng ôn vết ni bọt ốp sát này chăm tế dân đang cao sắp rộm cơ nìa cứ chịu bọn đại phụng nghĩa ôn trọc sắp sở tức phân nếch là trung bọn từ dù bệnh hai ôn từ na dù mà lẽ bơ ôn đâm bọn mụn ôn chánh tư thỏi nơ chạm ôn nơ trong ni hãy tôi quay mình khơi nhọn mốt bọn chấm chấm ôn lãng hôn chấm đó thương ai bài tự dung nếu tại mình khơi sró màu ôn từng phân ách bóng cò phát đam sró không sắp lấy bọn lọc luôn sắp chỗ lãng bài băng rừng nhân càng tài nâng ôn vết tình đi bột ốp sát này chăm tế dân đã có sắp rộng kinh nìa cứ chịu bọt đại phụng nghĩa ôn trọc sắp sắp tức phân nếch lơ trung bóng nở sro lành ôn mẫn ách sro lành nẹp xê nở tay chóng chăm rương ra lo lo มโนสัญเจตนาอนุสาวรีนาแต่สถานนาขนงแบบดงนี้ชั่วมันมันปนมันองก็จริงเตอร์เคลียนบองตั้งพนักบองโหรหดปฏิกอนมันอานันบองพองอนเออหรือยังอ่อนนิสัยหายหรือยังอ่อนไปเลี้ยตรมนี้ขมิ้นสอสมใบมวยวิ่งเนียดดีสมรับมองThank you.
đôi ơi bông chăm dù hài ôn đôi chia lịch sân nhà hài mà định lời từ bắt sồn chân ôn đôi kê bông vụ ban hài ôn mơ nghe đông lại snai hài ôn lịch bánh hà dương thlop chlong cắt hai về tình niên na ôn ơi chăm tê từ dù bên hai ôn từ na dù mà lẽ bơ ôn đâm bồn mùn ôn chánh tư thái nơ chăm ôn nơ trong ni hãy tôi quay mình khơi nhọn mốc bọn chấm chấm ôn lãng hôn chấm đó thương ai phải tự dôn nếu tại mình khơi sró màu ôn từng phân ách bọn cọp đam sró không sắp lên bọn lập luôn sắp chỗ lang bài băng rừng dân cảm tài nức ôn vết ni bọt ốp sát lại chăm tê dân đã cao sạp ruộng kia nè cứ chịu bọn đã cũng nghe ôn trọng sạp sở tức nệch là trung bọn từ dù bệnh hai ôn từ na dù mà lẽ bơ ôn đâm bồn mùn ôn chánh tư thỏi nơ chạm ôn nơ trong ni hãy tôi quay mình khơi nhọn mốt bọn chấm chấm ôn lãng hôn chấm đó thương ai phải tự dùng nếu tại mình khơi rõ màu ôn từng phút nếch bọn cỏ phát đam rõ không sắp lấy bọn lọc luôn sắp chỗ lãng bài băng rừng dân càng tài nâng ôn vết tình yêu bột ốp sát này chăm tê dân đã có sạp ruộng kia cứ chịu bọt đã cũng nghĩ ông trọng sạp sở tức nệch là trung bóng nỡ sở lành ôn mẫn ách sở lành nẹp xê nỡ tay chọn chăm rương rải lo lo มโนสัญเจตนาอนุสาวรีย์ในแต่สถานะขนมแบบดงนี้ชั่วมันมันปนมาลองก็เจงเตอร์เคลียนบองตั้งในบองโรฮอดได้ก็โอนมันอานันบองพองโอนเออหรือยังเอานิสัยหายหรือยังเอาไปลีตรมนี้ขมิ้นสอสมใบมวยวิ่งเนียดดีสมรับมองThank you.
อนดูเจียเตออยู่เป้ไทยอนดูเอาไอ้บองจำอยู่หายอนดูเจียพลิกสัญญาหายมาดิ้งลายเตอบัดโซนชังอนดูเกปุ่งหัวบานหายอนเมื่อเงยดำไล่สนายหายอนพลิกปัญหายืนทลอบชลองกัดหายเวทนาหนาโอนเอ้ยจำเตะตื่อยู่เป็นหายหายโอนตื่นนาตื่นนาอยู่มาแล้วเปิดดำบองมุนโอนเจ็งเตอถอยนึกจำโอนนึกตรงนี้แต่ไว้มันเคยโอนมอกบองจำจำโอนหลังฮอนจำต่อทั้งไอ้ปลายเตยโยนึกแต่มันเคยสร้อมาโอนตึงพนักบองก่อพดามสร้อคงสนับเพลงบนหลับหลอนสลับโจล่างบายปังเรื่องยืนการตายนึกอ่อนเวทนีบทอปสาสลายจำเตะยังดังก้าวสนับรวมกันเนี่ยคือเจ็บบอนดาลผมเงี้ยอ่อนทรมสนับสรดตึกพนักเลือตรงบอนตื่ออยู่เป็นหายหายอ่อนตื่นนาตื่นนาอยู่มาแล้วเปิดอ่อนปดำบองมนอ่อนเจ็งตื่นถอยนึกจำอ่อนนึกตรงนี้แต่ตัวไว้มันเคยอ่อนมองบองจำจำอ่อนหลังฮอนจำต่อทั้งไอ้ปลายเตยโยนึกแต่มันเคยสร้อมาลอมตึงพนักบองก่อพนามสร้อคงสนับเพลงบนหลับหลอนสนับโจล้างใบปังเรื่องยืนกันแต่นึกอ่อนเวทนีบทอภิษฎสนายจำเตะยังดาก็สนับรวมกันเนี่ยคือเจ็บบทดาผมเงี้ยอ่อนทรมสนับสระตึกพนักเลือตรงบองนึกสรอลังโอนมันอาจสรอลังเนบเซนึกแต่จองจำเรื่องไรล้อมโนสัญเจตนาอนุสาวรีนึกแต่สถานะขนงแบบดงนี้ช่วงมันมันปนมาลองก็เจงเตอร์เคลียนบองตึงพนักบองโรฮอดปนักก็โอนมันอาณาบองพองโอนเอ้ยหรือยังเอานิสัยหายหรือยังเอาไปลีตรำนี้ขมิ้นสอสมใบมวยวิ่งเนียดีสำรับมThank you.
หรือยังอ่อนนิสัยหายหรือยังอ่อนไปลีตรำนี้
สอดสมใบมวยวิ่งเนียดีสำรับมแต่สถานะ
น้องบะดงนี้ชัวมันมันปนมันอ่อนก็เจ็งตาเคลียนบองตั้งพนักบองโหรหดปดิกก็โอนมันอานับบองพองโอนเอ้ยหรือยังอ่อนนิสัยหายหรือยังอ่อนไปลีตรำนี้สอสมใบมวยวิ่งเนียดีสมรับมได้ผมเงี้ยอ่อนทรมสนับสระตึกเนยเลอตรงบอง
lạnh ôn mẫn ách sờ lạnh nẹp xê nơ tai chóng chăm rương ra lo lo mà nô sân chế ta na anu sao ri nơ tê thật nơ nông bà đông ni chúa mình mang bún màn ôn có trình tơ liền bông tặng bên này bông hồ rô hốt bà địch có ôn mình á nất bông phong ôn ơi rửa yên ôn đi say hời rửa yên ôn bà lý trâm ni cái miền này xót xong bay mùi vĩnh nhiệt đi xóm rập ตึงพนักบ้องก่อประดำสระคงสนับเพลงบนหลับหลอน
ดับโจล้างใบปังเรื่องยืนกันตายนึ่งโอนเวทนีบทอภิษาสนายจำเตยันดาก็สนับรวมกันเนียคือเจ็บบทได้ปุ่มเงี้ยอ่อนทรมสนับสระตึกเนยเกลือตรงบองนั้นสรอลั่งโอนมันอาจสรอลั่งเนียบเซนั้นตายจ้องจำเรื่องรักหล่อๆมโนสัญเจตนาอนุสาวรีย์นาแต่สถานเนื้อขนมบะดองนี้ชัวมันมันปนมาหลอนก็เจงเตอร์เคลียนบองตั้งปนในบองโหระโหดปนในก็อ่อนมันอานันบองพองอ่อนเอ้ยหรือยังอ่อนนิสัยหายหรือยังอ่อนไปเลี้ยตรมนี้สอสมใบมวยวิ่งเนียดีสมรับมผมนี้อ่อนทรมสนับสระตึกพเนกและตรงบอตื่อยู่เป็นหาเจ็งเตอร์ท
อยนึกจำอ้นนึกตรงนี้หายตัวไว้มันเคยอ้นมองบ้องจำจำอ้นหลังหอนจำตอเทงไปเตยโยนึกตายมันเคยสร้างมาอ้นตึงพนักบ้องก่อพนามสร้างคงสนับเลยบนหลับหลอนสนับโจล้างใบปังเรื่องยืนกันตายนึ่งโอนเวทนีบทอภิษฎสนายจำเตะยังดักก็สนับรวมกันเนี่ยคือเจ็บบทได้ผมเงี้ยอ่อนทรมสนับสร้างตึงพนักเลยตรงบ้องนึกสร้อยลังโอนมันอาจสร้อยลังเน็บเซ่นึกแต่จ้องจำเรื่องไร้ล้อมโนสัญเจตนาอนุสาวรีนึกแต่ทันนึกน้องแบบดงนี้จริงตาเคลียนบ้องตั้งพนักบ้องหัวรอหดได้ก็อ่อนมันอาณาบ้องพองอ่อนเอ๋ยหรือยังอ่อนนิสัยหายหรือยังอ่อนไปเลี้ยตรำนี้ขมิ้นในสอสมใบมวยวิ่งเนียดีสมรับผมนี้อ่อนทรมสนับสรตึกพนักเลิตรงบ
từ dù bệnh hai ôn từ na dù mà lẽ bơ ôn bất đâm bồn mồn ôn chánh tư thảo nơ chạm ôn nơ trong ni hãy tôi với mình khởi nhọn mốt bọn chấm chấm ôn lãng hôn chấm đó thay prai tờ yêu nơi tại mình khởi gió màu ôn từng phân lấy bọn cò phân nam gió không sắp lấy bọn lọc luôn sắp chỗ lãng bài băng rừng nhân càng tài nâng ôn vết tình yêu บทอภิษฎสนายจำเตยันดาก็สนับรวมกันเนี่ยคือเจ็บบดได้ปุ่มเงี้ยอ่อนทรมสนับสระตึกเนยเลยตรุงบอลนึกสรลังโอนมันอาจสรลังเนบเซนนึกแต่จ้องจำเรื่องไรล่อมโนสังเจตนาอนุสาวรีน่าแต่ทันเนื้อขนมแบบดองนี้ชัวมันมันปนมันอ่อนก็เจงเตอร์เคลียนบองตั้งพนักบองโหรหดปริกก็อ่อนมันอ่านนั้นบองพองอ่อนเออหรือยังอ่อนิสัยหายหรือยังอ่อนไปลีตรำนี้ขมิ้นในสอสมใบมวยวิ่งเนี่ยดี